안녕하세요. 망치 잡은 사나이 허성수입니다. 자, 오늘은 천장에 니브 그 합판 치부에 대해서 저희가 시공하는 방법에 대해서 설명을 한번 드리도록 하겠습니다. 자, 니브 합판 같은 경우는 저희가 지금 판넬이 지금 바로 이제 치부를 하게 되는데, 이때 저희가 그 타카를 바로 받게 되면은 나중에 이 열로 인해 가지고 수축 팽창으로 인해서 이 니브 합판 자체가 이렇게 좀 우는 현상 때문에 떨어질 그 우려가 있습니다. 그래서 안에 일반적인 본드를 발라서는 안 되고요. 이렇게 실리콘을 바르는 이제 작업을 보여드릴 건데, 실리콘을 발라서 천장에 치부를 하셔야 됩니다. 자, 실리콘은 이렇게 촘촘하게 테두리 있는 부분에 이렇게 한 300 촘촘하게 바르고 테두리 있는 부분은 다 발라 찍어 주셔야 돼요. 이때 콕콕콕콕 찍어서 발라주는 이유는 천장에 여기 보시면 좀 굴곡이 좀 있습니다. 그래서 일반적으로 실리콘을 쭉 당기는 것보다 이렇게 이제 약간 이제 군데군데 이렇게 똥 넣듯이 볼록볼록하게 해서 간격은 한 300 정도 간격으로 촘촘하게 많이 찍어주시는 게 좋습니다. 자, 이렇게 해서 이 실리콘을 이제 다 바른 이 니브 합판 자체를 이제 천장에다 칩을 할 건데요. 한번 보여드릴게요. 자, 이때 천장에 이렇게 붙이실 때 지금 이음새 있는 부분 있죠. 이 부분이 딱 밀착시켜서 먼저 가내를 보고 먼저 붙여주셔야 됩니다. 자, 이때 타카를 박으실 때 이 테두리 있는 부분을 먼저 손으로 눌러서 꾹 눌러서 박아주셔야 됩니다. 이게 타코를 막 긁어버리면은 니브 합판 같은 경우는 천장에서 이격이 됩니다. 테두리 먼저 자, 저기 있는 부분은 에어컨 이제 타공 자리라서 저렇게 비워뒀습니다. 저렇게 해서 저희는 이제 먹을 치고 저쪽 부분 직속으로 해서 끊어낼 겁니다. 여기 이때 니브를 칠 때 주의하실 점은 이렇게 지금 판넬 이음새 있는 골 부분이 보입니다. 이 부분을 교차되게 시공을 하셔가지고 시공을 해야지만이 덴바 차이를 이제 최소화할 수 있고요. 이제 나중에 여기서도 또 속골을 치부할 때도 마찬가지로 또 교차로 시공을 해줘야 됩니다. 이음새를 안 보이게 다음 장에서는 이런 식으로 이제 원장이 간다든지 교차 시공을 하면은 나중에 저 이음새 있는 부분에 미세하게 단차 나는 부분을 커버할 수가 있습니다. 자, 이렇게 하시고 300 간격으로 해서 이렇게 촘촘하게 많이 쌓아주시면 돼요. 이때 손으로 저기도 중간에를 타카를 박을 때 눌러서 이렇게 박아주셔야 됩니다. 안 그래버리면 안에 실리콘이 들어있는 상태이기 때문에 손으로 누르지 않고 고정을 해버리면은 이 공급되어 있는 이격되어 있는 상태에서 실리콘이 맞으면서 바로 고정이 되면은 나중에 천장 자체가 약간 굴곡이 생겨버립니다. 그래서 딱 밀착을 시켜서 손으로 천장에 딱 밀고 이제 타카를 시공을 해 주셔야 돼요. 자, 이렇게 해서 지금 니브 합판을 천장에 다 칩을 하게 되면 이제 이런 모습이 나옵니다. 자, 여기서는 이제 두 번째 속골을 칩할 때는 이제 본드를 이제 도포를 해서 이제 천장에다가 이제 시공을 해 주시면 돼요. 그때 이제 주의할 점은 교차를 해서 시공을 해주는 거. 그렇게 하게 되면은 천장의 덴조 마감은 일단은 1차적으로 모든 게 다 끝이 납니다. 자, 이때 보시면 여기 보시면은 저희는 지금 천장에 지금 배선이 지금 안 보입니다. 그죠? 저희가 지금 덴조 위에 배선을 지금 다 던져 놓는 상태이기 때문에 이렇게 석고를 다 치고 난 다음에 정확한 이제 조명자리죠. 조명자리에 이제 타공을 해서 배선을 내리게 되면은 깔끔하게 마감 처리가 됩니다.
간혹 이제 저희가 den조가 없는 상황 같으면은 미리 이렇게 배선을 조명 위치를 정확하게 이제 타공을 해서 하게 되는데, 저희 같은 경우는 den조 자체가 판넬로 den조가 되어 있는 상태이기 때문에 den조 안에서 이제 걸어 다닐 수 있고 사람이 이제 다니는데 전혀 지장이 없는 그 구조이기 때문에 den조를 다 밀고 난 다음에 조명 위치를 정확하게 표시해서 구멍을 내고 타공을 하고 난 다음에 그쪽으로 배선을 빼는 게 마감도 깔끔하고 오차 범위도 줄일 수가 있습니다. 자, 지금 여기 이제 처음에 이제 실리콘 찍는 모습을 지금 또 보실 수가 있는데, 이렇게 통통통통 쳐주시면 돼요. 이때 주의할 점은 테두리 부분은 꼭 꼼꼼하게 이렇게 다 돌려주셔야 됩니다. 안 그래 버리면은 이음새 있는 부분이 다 터지게 돼요. 터진다기보다는 이음새 있는 부분이 단차이가 심해집니다. 네. 자, 이렇게 해서 철장에 붙이는 것처럼 이렇게 테두리를 이렇게 박아주시면 돼요. 이렇게 한 방향으로 이렇게 해서 테두리를 쭉 박아 나가시면 돼요. 여기 같은 경우는 지금 조인트가 났는 부분이기 때문에 원장으로 이렇게 교차해서 넘어가야 됩니다. 그렇게 해서 이 있는 부분을 원판으로 해서 시공을 할 수 있게끔 이렇게 애매한 공간에는 따서 들어가야 돼요. 이렇게 해서 테두리를 다 박아서 매달아 주시고 난 다음에 중간 부분을 300간격으로 해서 촘촘하게 박아 주시면 됩니다. 자, 이렇게 해서 니브 치부하는 방법에 대해서 저희가 설명을 한번 다 드렸습니다. 자, 이렇게 해서 이제 니브를 시공하고 난 다음에 석고 치부하는 거는 동일하게 치부하는 방법대로 그렇게 시공을 하시면 됩니다. 본드를 도포하셔 가지고 이제 타카로 고정을 하시면 되고요. 그리고 이제 저희가 주의할 점만 잘 체크하셔가지고 니브를 시공하게 되면은 전혀 문제가 없고, 이 부분을 이제 제가 말씀드린 이유는 나중에 이렇게 den조를 목상을 걸거나 하더라도 저희 같은 경우는 이제 석고 투풀보다 이렇게 니브를 한번 쳐주는 이유가 조명을 설치하기도 편하고요. 보통 이제 석고 투풀로 쳐 있는 부분에는 조명 달기가 좀 많이 힘들더라고요. 그래서 그런 부분도 뭐 보강을 잡아줘야 되는 경우들도 있고, 이 니브 합판이 뭐 비용은 비싸더라도 이렇게 치부하게 되면은 뭐 차음성하고 단열 성능도 또 우수하고 하니까 물론만 예를 들어 이제 뭐 방화 구조로 들어가야 된다 하면은 이렇게 하면 안 되겠지만은, 지금은 석고를 치부를 하는 부분이 있기 때문에 이렇게 마감해도 충분히 문제가 되지 않습니다. 자, 이렇게 해서 니브 치부에 대해서 저희가 시공하는 방법에 대해서 설명을 모두 마치도록 하겠습니다. 이상입니다.